안녕하세요, 데이빗 여러분. 바르실레입니다. 오늘 이 자리에 오신 여러분 모두를 진심으로 환영합니다. 벌써 우리가 이렇게 모닥불 앞에 둘러앉은 지도 4번째 시간이 되었네요. 매주 뉴스레터를 받아보시면서 어떤 생각들을 하시나요? 제가 뉴스레터를 만들며 간절히 바라는 것이 하나 있습니다. 바로 이 한 주 한 주의 내용들이 여러분의 생각과 마음속에 자연스럽게 젖어드는 것이에요. 회복이라는 길은 때론 참 외롭고 쉽지 않지요. 그 길 위에서 이 레터가 당신은 혼자가 아닙니다 라는 작은 위로의 메시지가 되었으면 좋겠습니다. 우리 모닥불 토크에서는 매번 마음을 만지는 노래 한두 곡을 소개해드리고 있어요. 가사에 담긴 사연을 음미하고 노래를 함께 들으며 힐링하는 시간이죠. 오늘 여러분과 함께 나누고 싶은 곡은 박정현 씨가 부른 이젠 그랬으면 좋겠네 입니다. 원곡은 가왕 조용필 선생님의 곡이지만 저는 15년 전쯤에 나는 가수다 라는 프로그램에서 박정현 씨가 부른 버전을 보고 큰 감동을 하였습니다. 박정현 씨는 영문학을 전공한 문학적 기질이 풍부한 가수죠. 그녀의 노래를 가만히 들어보면 단순히 기교를 부리는 게 아니라 원곡자의 심정과 가사 한 줄 한 줄에 담긴 의미를 깊이 묵상하고 그것을 한 편의 드라마나 영화처럼 그려낸다는 느낌을 받습니다. 그녀의 깊은 해석에 담긴 이 곡이 제 마음에는 유독 깊이 남았습니다. 사실 제가 이 노래를 특별히 아끼는 이유는 제 삶에 고단했던 한 페이지와 닮아있기 때문입니다. 15년 전, 결혼한 지 얼마 되지 않아 제가 중독이라는 문제를 명확히 인식하고 회복에 올인하던 시기였습니다. 아이들은 어렸고 재발과 회복 사이에 정신없는 나날을 보냈죠. 공부도 해야 하고 아이도 키워야 하는 그 복잡하고 힘겨운 상황 속에서 이 노래의 가사가 제 마음을 두드렸습니다. 많은 것을 찾아서 멀리만 떠났지. 소중한 건 옆에 있다고. 우리는 늘 앞만 보고 달려가지만 정작 중요한 건 지금 이 순간, 그리고 내 옆에 있는 사랑하는 사람들이라는 걸 이 노래는 말해주고 있었거든요. 노래 가사 중에 1절을 잠시 읊어드리고 싶습니다. 나는 떠날 때부터 다시 돌아올 걸 알았지. 눈에 익은 이 자리, 편히 쉴 수 있는 곳. 많은 것을 찾아서 멀리만 떠났지. 난 어디 서 있었는지. 하늘 높이 날아서 별을 안고 싶어. 소중한 건 모두 잊고 산 건 아니었나. 이젠 그랬으면 좋겠네. 그대 그늘에서 지친 마음 아물게 해. 소중한 건 옆에 있다고. 먼 길 떠나려는 사람에게 말했으면. 정말 마음이 뭉클해지지 않나요? 지친 마음을 쉬게 하고 소중한 것은 늘 가까이에 있다는 이 메시지. 오늘은 박정현 씨가 최근 그녀의 밴드팀과 함께 부른 따뜻한 버전으로 함께 들어보려 합니다. 박정현이 부릅니다. 이젠 그랬으면 좋겠네.
쉴 수 있는 곳 많은 것을 찾아서 멀리만 떠났지 난 어디서 있었는지 하늘 높이 날아서 별을 안고 싶어 소중한 것 모두 잊고 산 건 아니었나 이젠 그랬으면 좋겠네 그대 그늘에서 지친 마음 아물게 해 소중한 건 옆에 있다고 먼 길 떠나려는 사람에게 말했으면 너를 구원할 때부터 다시 돌아올 걸 알았지 손에 익은 물건들 이젠 편히 잘 수 있는 곳 숨고 싶어 헤매던 세월을 딛고서 넌 무얼 느껴왔는지 하늘 높이 날아서 별을 안고 싶어 소중한 건 모두 잊고 산 건 아니었나 이젠 그랬으면 좋겠네 그때 그늘에서 지친 마음 아물게 해 소중한 건 옆에 있다고 먼 길 떠나려는 사람에게 이젠 그랬으면 좋겠네 그대 그늘에서 지친 마음 아물게 해 소중한 건 옆에 있다고 먼 길 떠나려는 사람에게 노래 어떠셨나요? 우리도 참 많은 것을 찾아 멀리 떠돌던 시간들이 있었던 것 같습니다. 꿈, 성공, 그리고 우리가 추구하던 무언가를 위해 정말 열심히 살았죠. 우리 중에 열심히 살지 않았던 사람은 아무도 없습니다. 하지만 그 열심 속에서 하늘의 별을 따고 싶어하는 마음 사이에서 정작 소중한 것들을 잊고 살지는 않았는지 돌아보게 됩니다. 우리의 회복, 내면의 변화, 그리고 지금 이 순간 곁에 있는 사람들, 그리고 우리보다 크신 이의 존재, 이런 소중한 것들을 기억하며 한 주를 살았으면 좋겠습니다.
또 새로운 한 주가 시작됩니다. 회복의 여정은 결코 쉽지 않지만 포기하지 않고 한 걸음씩 계속 걸어가 봐요. 저 바르실레가 여러분의 여정의 작은 동반자가 되어 응원하겠습니다. 오늘도 평온하세요. 지금까지 바르실레였습니다.